ఈ వీడియో అయితే మేము మారేడుమల్లి వాటర్ ఫాల్స్కి వెళ్ళాము. రాజమండ్రి నుంచి రంపచోడవరం మీదుగా మారేడుమల్లి వెళ్ళాము. అక్కడ అది వాటర్ ఫాల్స్ అది అక్కడ చాలా ఫేమస్. ఆ ఏరియా కూడా చాలా బాగుంది, ఫుల్ ఆఫ్ గ్రీనరీ, ఘాట్ రోడ్స్. అందరూ కూడా ఒక ఎక్స్పీరియన్స్ చేయొచ్చు. కామిక వాళ్ళ డాడీ అయితే ఫుల్గా ఎంజాయ్ చేశారు. నేను చైతు లైట్గా, చేతు అయితే దిగాలని గోల్ చేస్తున్నాడు, బట్ నేను దించలేదు. లైట్గా కాళ్ళు అది తడిపాము. కానీ అందరూ ఒక ఎక్స్పీరియన్స్ చేయాల్సిన ప్లేస్. అక్కడ పుష్ప షూటింగ్ కూడా జరిగింది. అక్కడ పుష్ప బ్రిడ్జ్ కూడా ఉంది. అది ఒక స్పెషల్ ప్లేస్, చాలా బాగుంటుంది. బట్ మేమైతే వెళ్ళలేదు, బట్ బాగుంటుందంట. ఇక్కడ బొంగులో చికెన్ చాలా ఫేమస్, చాలా బాగుంటుంది. మేము వెళ్ళిన వాటర్ ఫాల్స్ అయితే జలతరంగిణి వాటర్ ఫాల్స్. ఇక్కడ చాలా వాటర్ ఫాల్స్ ఉంటాయి. పొల్లూరు వాటర్ ఫాల్స్ అన్నిట్లో పెద్ద వాటర్ ఫాల్స్. అది కానీ మేమున్న ప్లేస్కి పొల్లూరు వాటర్ ఫాల్స్ చాలా లాంగ్ అయిపోయింది. అందుకని నియర్ బై జలతరంగిణి వాటర్ ఫాల్స్కి వెళ్ళాము. అమృతధార వాటర్ ఫాల్స్, సీలేరు రివర్, చాలా విజిటర్ ప్లేసెస్ ఉంటాయి చూడడానికి, చాలా బాగుంటుంది. అక్కడ వాటర్ ఫాల్స్ దగ్గర వాటర్ అయితే చాలా కూల్గా ఉన్నాయి. ఇక్కడ మేము కొన్ని స్టిల్స్ తీయాము, క్యాంపెయిన్ పెట్టుకున్నాము, నైట్ క్యాంపెయిన్. చాలా ఎంజాయ్ చేసాం. కాన్విక వాళ్ళ డాడీ వాళ్ళ ఫ్రెండ్స్ వచ్చారు హైదరాబాద్ నుంచి. వాళ్ళు 2 కపుల్స్, మేము కలిసి అందరం కలిసి వెళ్ళాము. చాలా ఎంజాయ్ చేసాము, నైట్ క్యాంపెయిన్ పెట్టుకున్నాము. కాన్విక వాళ్ళ డాడీ అయితే అక్కడ అంతా ఒక ఫారెస్ట్ ఏరియా, అక్కడ ఒక బ్రాంచ్ ఉంటే దాని మీద కూర్చొని స్టిల్స్ ఇస్తున్నారు. చేతు కాన్విక ఫుల్ ఆఫ్ ఎంజాయ్ చేశారు. కాన్విక అయితే తడవను అనుకుంటా ఫుల్గా వాటర్లో తడిచిపోయింది. బట్ కానీ అక్కడ వాటర్ ఫాల్స్ దగ్గర మాత్రం చాలా కేరింగ్గా ఉండాలి. కొంచెం స్లిప్ అయినా చాలా కష్టం. ఆ బ్రాంచ్ మాత్రం భలేగా ఉంది ఒక స్టిల్ తీసుకోవడానికి. బ్యాంబూస్తో బ్రిడ్జ్ లాగా అక్కడ కట్టారు వాటర్ ఫాల్స్ దగ్గర, చాలా బాగుంది. అలాగే అక్కడ సన్ రైజ్ అది చూసే ప్లేస్ గుడిసెకి వెళ్ళాము బై బొలేరోతోనే అవుతుంది, జీప్తో వెళ్ళడానికి. అక్కడ చాలా ఫేమస్ ప్లేస్. ఎర్లీ మార్నింగ్ 3 నుంచి వెళ్తుంటారు సన్ రైజ్ అది చూడడానికి. చాలా వ్యూ అది చాలా బాగుంటుంది సన్ రైజ్ అది చూడడానికి. ఆ బొలేరో కాస్ట్ మాత్రం చాలా ఎక్స్పెన్సివ్, 7,000 అలా ఉంటుంది 1 అవర్కే. బట్ ఒక థ్రిల్లింగ్ ఎక్స్పీరియన్స్. ఆ బొలేరో వెళ్ళి ఆ గుడిసెకి వెళ్ళడానికి కూడా ఆ రోడ్డు అది చాలా భయంకరంగా ఉంటుంది. అది కూడా ఒక థ్రిల్లింగ్ ఎక్స్పీరియన్స్. బ్రీత్ తీసుకోవడానికి కూడా చాలా కష్టంగా ఉంటుంది. ఆ రోడ్డు అది సన్ రైజ్ అది చూడడానికి వెళ్ళడానికి. బట్ అక్కడ మాత్రం ఫుల్ ఆఫ్ కూల్గా ఉంటుంది ఏరియా అది. మేము అది స్వెటర్స్ అవి కూడా పట్టుకెళ్ళలేదు, అంత కూల్గా ఉంటుందని ఎక్స్పెక్ట్ చేయలేదు. బట్ చాలా చలిగా ఉంది.